प्रदेश पुरुब उरांव संघ तिनसुकिया जिला समिति के उद्योग में আৰু আনন্দবাগ, বৰতাৰাণী, মামৰণি, পশ্চিম মামৰণি, লক্ষীপথাৰ আৰু ঔগুৰি আঞ্চলিক समिति के सहयोग में আৰু সমগ্ৰ তিনচুকীয়া জিলা समिति के अंतर्गत में থকা প্ৰত্যেকটা আঞ্চলিক समिति के আতিথ্য में অহা ইংৰাজী 1 আৰু 2 নৱেম্বৰ 2025 চন তাৰিখ में আনন্দবাগ চাহ বাগিচা ৰাজহুৱা খেলপথাৰ में उरांव जाति के জাতীয় উৎসৱ বা পূজা, কাৰ্মা পূজা, দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী লেকে আয়োজন কৰা হতে। তো वही কাৰ্যসূচী के आज এই প্ৰথম दिन के हमनी के কাৰ্যসূচী, প্ৰথম কাৰ্যসূচী বালি উঠোৱা কাৰ্যসূচী ৰহে। এই বালি উঠোৱা কাৰ্যসূচী ইতিমধ্যে हमनी के সম্পূৰ্ণ উৰাওঁ জনগোষ্ঠী के সম্পূৰ্ণ মাংগলিক ৰীতি নীতি से এই বালি উঠোৱা কাৰ্যসূচীটা হ'লে আৰু এই বালি উঠোৱা কাৰ্যসূচীটা हमनी के এই করমতিন के संगे करम के माँ बाप सबन 7 দিন सबन যাওয়া জাগাবেন বা পালন করবেন। ওয়ার পিছে हमनी के অহা ইংৰাজী 1 तारीख में, 1 नवंबर 2025 सन तारीख में हमनी के এই স্থান में हमनी के প্ৰথম কাৰ্যসূচী হয়। এই দুইদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীটা में हमनी के প্ৰত্যেকটা জাগা আছে, তিনচুকীয়া জিলা के সমগ্ৰ অঞ্চল के ৰাইজ সঙ্গে সঙ্গে आसाम के বিভিন্ন জিলা से आज এই অনুষ্ঠানটা में আগভাগ লেবেন। আর আমি জানিলা যে কোনো একটা জাইত পৰিচয় পাইকলে হ'লে সে নিজৰ পৰিচয় দেখলে হ'লে সে ও জাইতকে নিজস্ব কলা সংস্কৃতি থাকলে সে ও একটা জাইতকে, কোনো একটা জাতিকে পরিচয় মিলেলা। পহলে हमनी उरांव जात के নিজস্ব কলা সংস্কৃতি আহে, ভাষা আহে, পূজা আহে, সম্পূর্ণ রীতি নীতি আহে। তো हमनी के উয়ার সঙ্গে সঙ্গে हमनी के উরাঁও জনগোষ্ঠীটাকে জাতীয় উৎসৱ বা পূজা হিচাপে हमनी के কাৰ্মা পূজাটা আহে। এই পূজাটা हमनी के दुर्गा पूजा के पीछे, अर्थात हमनी के आश्विन महीना से कार्तिक महीना तक, आश्विन और कार्तिक महीना ভিতর में हमनी के কাৰ্মা পূজাটা আয়োজন করা হইলা। আর যাতে এই করম পূজাকে জৰিয়ে हमनी के যিবিলাকে কৃষি ক্ষেত্ৰ में যেনেকে हमनी के ধান, মগু, सरसों, বিভিন্ন ধৰণৰ हमनी के শস্য খেতি কৰিলা, যাতে ও খেতি চব যাতে সুস্থ পুষ্ট হৈকে উঠক, নদন বদন হৈকে উঠক আৰু সেই খেতি বা ফসল से हमनी के নিজৰ জীৱন যাতে हमनी নিৰ্বাহ কৰে, ভালसे নিৰ্বাহ কৰে পারবো, ওটাকে हमनी পালন করা হইলা। আর সম্পূর্ণ এই কার্মা পূজাটা কৃষিভিত্তিক উৎসৱ লাগে। তো আজ আশা করথি আজ এই অহা 1 আৰু 2 নৱেম্বৰ 2025 চন তাৰিখ में আনন্দবাগ চাহ বাগিচা খেলপথাৰ में असम प्रदेश कुड़ुख उरांव संघ तिनसुकिया जिला समिति के उद्योग में जिला ভিত্তিক হিচাপে আমি কাৰ্মা পূজাটা আয়োজন কৰি আশা করতি সমূহ ৰাইজ দলে বলে যোগদান করবেন বলকে আমি আশা করছি। ধন্যবাদ।